สวัสดี FC ทุกท่านนะครับ ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ วันนี้โอปอพารวยก็ได้มาเจอพี่สิทธิ์นะครับผม และวันนี้เราจะได้สอบถามแนวทางจากพี่สิทธิ์ผัวผีแม่ม่ายนะครับ ว่าจะมีแนวไหนมาฝาก FC นะครับผม หรือว่าผีผัวแม่ม่าย ห่วย ผัว ผัวผีแม่ม่าย โอ้ย เราเว้ากลับตัวนี้ เว้าโตดเขาเจ้าเอิ้น พอดีผมตามหาเจ้านี่ เว้าซื่อว่ามันปีนแผ่นดินแล้วเดี๋ยวนี้ FC โทรมา บอกว่าตามหาคนนอนนาหน่อย ผมก็เลยว่า เอ้า คนนอนนาสิมักไผล่ะครับ นอนนาหลายแต่ดีคนเดี๋ยวนี้ ว่าซั่นดอกว่า ผมว่า แต่ว่ามื้อนี้ก็เลยมาทั้งเบิกทรัพย์ เบิกทรัพย์ก็เลยว่านี่เด้ คนนอนนานี่แม่นผู้นี้ ว่าซั่น นี่ล่ะนอนนาเอาทั้งหมอนทั้งสาดมานำ ว่าซั่นว่า บ่แม่นมานอนซื่อๆ ตัวจริง ว่าซั่นว่า ตัวจริงเสียงจริงนะครับ แล้วก็อีกแนวหนึ่ง ที่มาของฉายาผัวผีแม่ม่ายนะครับ ครับ ซึ่งเอาเพิ่น เลขเพิ่นเข้ามาจักงวดแล้วเนี่ย เข้ามาทุกงวดเด้ ห้างวด หลายงวด ห้างวดแล้วบ่ โอ้ เลขที่เข้ามานี่ห้างวดแล้ว แต่ว่างวดนี้ก็ฝันแล้ว ครับ โอ้ งวดนี้ก็ฝันแล้ว บัดนี้ก็สิมารบกวนตัวเลขตัวเบอร์ฝากต้อนพ่อพี่น้อง FC บ่ว่าสิอยู่ไทยหรือว่าอยู่เทศ อยู่ต่างประเทศ ให้รับรู้ข่าวสาร ให้สมที่ครับ ได้มาตามอยู่ฮอดหัวไฮ่ปลายนา เพราะว่า FC เพิ่นนี่ ให้ว่าโทรมาจ้าละวัน มาตามหาอันผัวผีแม่ม่ายกับคนนอนนานี่แหละ เอา บัดนี้ก็สิขออนุญาตสอบถามแหน่เด้อบัดนี้ อันว่าเพิ่นความฝันความนั่นเป็นจังได๋ก็งวดที่แล้ว งวดก่อนให้ตัวใดมาก็ครับ เอา ย้อนลัดตัดตอนซะก่อนบัดนี้ งวดก่อนไปจุดธูปบ้านนั้น โอปอเห็นอิหยังก็ 741 741 741 โอ้ ให้ว่าคันตัดเล่นก็ถืกอยู่เนาะ แต่ว่าโดยส่วนมากเลขที่เฮาได้มานี่เป็นเลขธูปหรือเลขฝัน บางเทื่อก็ฝันครับ โอ้ บางเทื่อก็เป็นเลขฝัน บางเทื่อก็เป็นเลขธูปเนาะ ซึ่งงวดนี้ก็ว่าฝันแล้ว งวดนี้นี่สิเป็นเลขธูปหรือเลขฝันครับงวดนี้ งวดนี้ก็ฝัน ฝันว่าได้อัน ย้ายห้องใหม่ ก็เลยไปอยู่หม่องใหม่ ไปอยู่หม่องใหม่ บัดนี้ฝันว่าพญานาคเพิ่นไปหา เลยถามว่า เอ้า ปู่มาหยัง เอ้า โตไปไส ปู่ก็ไปหั่นละ ว่าซั่น โอ้ แต่ว่าเพิ่นบ่ขึ้นเทิงเฮือนบัด ครับผม เพิ่นไปอยู่เทิงต้นไม้ ว่าซั่น มันมีสองง่าออกจั่งซี้ ก็เลยสิอยู่ง่าใดก็บ่อยู่ เพิ่นก็เลยว่า ไปทางนี้ดอก ว่าซั่น สิไปทางตะเวนออกดอก ว่าซั่น ครับผม บัดนี้เพิ่นก็เลยไปตี เอาลำโตเพิ่นนั่นตีต้นไม้แหม ครับ เลี้ยวขึ้นไปว่าเห็นเลขอัน 711 เลี้ยวขึ้นไปเทิงต้นไม้เห็นเลข 711 อยู่เทิงหั่น ก็เลยว่า เอ้า ปู่คืออันตัวเก่า ก็จักแล้ว ว่าซั่น ก็พิจารณาเอาตัว ว่าซั่น โอ้ เห็นตั้งแต่ 711 สัมพ่อแม่นข่อยถืกรางวัลที่ 6 อยู่เรื่อยแล้วแหม ออกแต่ตัว 7117 อยู่นี่ บัดนี้มาเมื่อคืนก็ก่อนสิโทรมาหาโอปอน ขี่รถมาจากกันหนองคาย ครับ ขี่มอเตอร์ไซค์มา ครับ ว่าฝันเห็นพระ พระเพิ่นมาบิณฑบาตว่าซั่น อีกสามองค์หนึ่งบัดอันข้าห่มผ้าเหลืองอยู่ ครับผม สององค์หอบบาตรย่างนำก้นมาว่า อย่าไปซ่าเด้อ บ่มีศีล ว่าซั่น โอ้ เพิ่นว่า ครับ อย่าไปซ่าเด้อ บ่มีศีลเด้อนั่น ว่าซั่น ผู้ใดพาอันมาห่มผ้าอันกลางทุ่ง ว่าซั่นว่า อันนี้ในฝันเนาะ ในฝันเนาะ ในฝันครับ เว้าเรื่องในฝัน ส่วนเขาเจ้าปฏิว่าเฮาไปพ้ออีหลี ครับ ในฝันครับ ในฝัน บัดนี้ เอ้า เว้าต่อครับ ขอแย่งหน่อยหนึ่งซื่อๆดอก มุกตลกเล่นๆไป บัดนี้ก็เลยมีคนมาไล่ เพิ่นก็ว่าให้แล่นไปทางพุ้น ว่าซั่น แล่นไปแล่นเข้าแน่น เป็นคือจั่งอันห้องอันแถวหั่นล่ะ เลยแล่นเข้าไป มีเด็กน้อยผู้ชายมาเปิดให้ ครับผม พี่ๆ ออกมาทางพี่ ว่าซั่น พุ้นแล่นไปพุ้น ว่าซั่น แล่นไปบัดเห็นโอปอยืนอยู่ ว่าซั่น พุ้นไปพุ้น เขาสิพาไปหม่องมีศีล ว่าซั่น แล่นไปก็เลยไปขึ้นรถโอปอ ว่าซั่น ครับ ขึ้นรถโอปอ ครับ ห้วย บ่อนสิเป็นทะเบียนรถโอปอบ่เนาะ บัดนี้ทะเบียนรถหยังน้อง 9078 ครับ 9078 นะครับ โอ้ คือหลายตัวแต่ตัดเอาเด้อพ่อแม่พี่น้องครับ 9078 มีอักษรนำหน้าบ่ กอไก่ ออ่างนี่ครับ กอไก่ ออ่าง กอไก่เป็นตัวอักษรที่เท่าไหร่นะครับ ออ่างเป็นตัวอักษรที่เท่าไหร่ ก็ลองพิจารณาดูนะครับ FC ทุกท่านครับ บัดนี้ตั้งแต่ต่องวดมาเนี่ย ฮอดมื้อนี้นี่ ฝันจักเทื่อแล้ว อ้ายนอนนาเจ้า ฝันเทื่อแรกก็ฝันเห็นพญานาคหั่นล่ะ มาเทื่อที่สองก็มื้อนี้ล่ะ ก็เลยมาหาโอปอเลย โอ้ มาฝันเห็นพระ เที่ยวแรกคือพญานาคนี่ เนาะ ครับ อัน 711 นี่ ครับ แล้วก็เที่ยวสองมานี่คือมาฝันเห็นพระบ่มีศีลนี่ ครับ โอ้ เปลี่ยนสั้นให้ว่าฝันสองเทื่อครับพ่อแม่พี่น้องครับ อันนี้บ่แม่นบอกให้เลขมาเพิ่มเด้อครับเด้อ คือฝันสองเทื่อนี่บ่แม่นบอกเลขว่าสองต้องมานี่ บ่แม่นซั่นครับ อันนี้คือเป็นเว้าสู่กันฟังว่าฝันสองเทื่อซั่นดอก บาดนี้ในส่วนตัวของอ้ายนอนนานี่ ฝันสองเทื่อเนี่ย เฮาสิตีเป็นเลขจั่งใดแหน่ เที่ยวแรกนี่ เอ้า 1711 เนี่ย คือตายตัว คือเป็น 711 แล้ว ครับ เนาะ เที่ยวสองนี่ เฮาสิตีเป็นเลขจั่งใดเนาะ คันสมมุติว่าสิตีเป็นเลขนี่ สิมองในลักษณะใดจั่งซี้นะ ว่าคันแม่นซื้อก็สิซื้อเลขรถโอปอครับ 78 เลขรถโอปอ 78 ครับ เวียนจันทร์ ปกติเจ้าถืกเลขดูบ่ ถืกอยู่เรื่อยบ่ ผมบ่ซื้อครับ โอ้ มีแต่บอก ปกติแล้วบ่ใคร่ซื้อเลข ครับ โอ้ ถืกมาแล้วหลายงวดแล้วครับ พ่อแม่พี่น้องเอฟซีครับ แต่ว่าอันนี้ มื้อนี้แอดได้มีโอกาสได้มาติดตาม ได้มาเว้ามาจานะครับ ได้มาปะทะคารมกับอ้ายลาว ลาวก็เว้าดีอยู่ดอก แต่ว่าเพิ่นว่าเลข 711 เนี่ย คือเลขฝันแรกนะครับ เลขฝันพญานาค แต่ว่าในส่วนของผู้ใดสิเห็นต่างจั่งใดสำหรับความฝันเนี่ย มีความคิดเห็นจั่งใดก็คอมเมนต์ใต้คลิปมาเด้อครับ พ่อแม่พี่น้องครับ ก็คิดเห็นจั่งใดก็ถือว่าหลายหัวดีกว่าหัวเดียวครับ พ่อแม่พี่น้องครับ ถือว่าเป็นการออกความเห็นกันนะครับ ทางช่องก็มานำเสนอให้ซื่อๆ ผู้ใดสิมีความคิดเห็นต่างจั่งใด อันนี้เฮาก็บ่ว่ากัน ถืกผิดเป็นเรื่องธรรมดา ผู้หมุนอยู่บางกอก ผู้บอกอยู่ภาคอีสาน เป็นเรื่องธรรมดาที่คนเฮาสิมีความคิดเห็นที่ต่างนะครับ ความคิดไม่ตรงกัน การพนันจึงเกิดขึ้น เขาเจ้าว่า เห็นนั่งเป็นวงอยู่บางหนึ่งก็ย้อนความคิดบ่ตรงกันล่ะครับ บางหนึ่งก็ได้ สิแม่นเล่นไพ่หรือเล่นไฮโลก็บ่จัก อยู่บ่นั่งคำข้าง ครับ บาดนี้ จ้อมื้อจ้อเว็น บาดนี้ คาเทื่อมีการฝันเปลี่ยนแปลงจั่งใดนี่ สิตามหาเจ้าได้อยู่ไส แล้วข้อยคือตามหาเจ้ายากคักแน่แท้ บอกเบอร์ได้บ่ สามารถสิบอกเบอร์ได้บ่ คาเทื่อเอฟซีเพิ่นโทรมา คาเทื่อถืกเลขนำ บอกเบอร์โป้งป้างไป คาเทื่อเพิ่นโอนเงิน โอนจตุปัจจัยมาให้ใช้นี่ จำเบอร์ได้บ่ กดเบิ่งดู ฮะ กดเบิ่งก็ได้ กดเบิ่งก็ได้ เผื่อเอฟซีเขาจะได้ตาม เออ เผื่อเอฟซีท่านได้ตามเนาะ ครับ อันนี้บุญพาโชคไปไสนี่บอกเลยที่เบอร์ว่าได้แพงนี่ บอกไปเลย บอกให้เขาเจ้า ให้ฮู้จัก คาเทื่อโทรมา คาเทื่อถามตัวเลขว่าฝันไป ฝันซ้ำไปอิหยังจั่งซี้นะครับ ว่าเพื่อนผู้ฝันอายุเท่าไหร่แล้วครับตอนนี้ครับ 41 ย่าง 42 ครับ 41 ย่าง 42 นะครับ บ่เกี่ยวกับปิ้งนะครับ ไม่เกี่ยวกับปิ้งแต่อย่างใดนะครับ 41 ย่าง 42 เออ เว้าหยอกอ้ายลาวซื่อดอกว่า แล้วก็บอกนี่นะครับ ซื้อแปะอีกแล้ว โอ้ สุดยอด แล้วบัดนี้ อายุเนี่ย มันก็เป็นอีกเรื่องหนึ่ง ลางคนเพิ่นถามอายุซั่นนี่ ผู้ฝันอายุเท่าไหร่ เขาเจ้าถามซั่นนี่ ลางคนนะ ก็เลยถามให้ซื่อดอกว่า ถามให้ซื่อ ผู้ใดที่เอาไปเป็นแนวทางในกรณีจั่งใดก็บ่ว่ากันนะครับ เอ้า สำหรับเบอร์โทรเด้อ พ่อพี่น้องเด้อ เตรียมปากกามาจดไว้ครับ ผู้ใดอยู่ใกล้ขี้ถ่านไฟก็หยิบขึ้นมาเตรียมเขียนไว้ ผู้ใดอยู่ใกล้ขี้ดินก็ขีดขี้ดินไว้เลยครับ เบอร์โทร อัน คนนอนนา คนนอนนานะครับ โอ้ย ผมก็ลืมอยู่เรื่อย หลายคนนอนหลายก็ได้ นาก็ได้ เบอร์โทรคนนอนนา หรือผัวผีแม่ม่ายนะครับ 0821527427 ครับ อีกเที่ยวหนึ่งนะครับเด้อ 0821527427 นะครับ นี่ก็ลองเก็บข้อมูลไว้นะครับ เพื่อได้โทรหาเพิ่น คาเทื่อได้ปรึกษาว่า เออ เป็นจั่งใด โทรจั่งซั่นจั่งซี้ มีเจ้ามักตัวใดซั่นซี้ ก็โทรถามกันเอาโลดนะครับ แอดก็มีเพียงแต่มานำเสนอให้พ่อแม่พี่น้องได้รู้ถึงข่าวสาร ที่เขาเจ้ากำลังเป็นที่ฮือฮากันขนาดนี้นะครับ ตอนนี้นะครับ ตามขนาดตามคนนอนนานี่นะครับ ก็แอดก็อดบ่รนทนบ่ได้ มื้อนี้ก็เลย พี่ตัว บัดนี้บึ่งมาหาลาวอยู่พี้ ก็มาบังเอิญมาพ้อลาวพอดี มาพ้อเพิ่นพอดี ตัวเลขก็จั่งพ่อแม่พี่น้องเห็นล่ะครับ ถืกผิดก็อย่าว่ากัน เป็นธรรมดา ความฝันเป็น ผู้ใดก็ฝันสู่คนล่ะครับ แล้วแต่ผู้ใดสิฝันถืกฝันผิดเนาะ อ้ายเนาะ มันเป็นเรื่องธรรมดา เพราะว่าใช้วิจารณญาณไผมันโลดไป คันมักก็ว่ากันไป คันบ่มักก็ถอยทับทันตัว มื้อนี้ก็ขอโทษขออภัยนะครับ สำหรับคำเว้าคำจาบางคำที่บ่ประทับใจหลายท่านหลายคน หรือว่าบางทีนี่ บุญพาโชคสิสัมภาษณ์ลักษณะนี้นะครับ ก็สิสัมภาษณ์ไปแน่ เว้าเล่นเว้าหัวกันไปนำ อันนี้ก็ตรงใดที่บ่ถืกอกถืกใจพ่อพี่น้องก็ขอโทษขออภัยครับ สำหรับคลิปนี้ก็สิสรุปเนาะครับว่าเลขของ ไอ้นอนนาลาวเนี่ย ก็คือตัวเลข 711 นะครับ ก็มีเลขทะเบียนรถโอปอ โอปอตัวใดก่อน โอปอ 9078 ครับ 9078 นะครับ ทะเบียนรถโอปอนะครับ ก็มีแนวทางให้ส่ำนี้นะครับ สำหรับคลิปนี้นะครับ ขอบคุณหลายๆ สำหรับการติดตามรับชมครับ คลิปหน้าพ้อกันใหม่เนาะอ้ายเนาะ ครับ โค้งสุดท้ายเฮาค่อยว่ากันใหม่ ขอบคุณอ้ายหลายๆ ครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ